날씨가 따뜻해지니까 얼음들이 막 갈라지는 소리가 살벌하게 들립니다. 오, 얼음판. 여기 갈라진 데 아니야? 맞아요. 여기 갈라지는데 이게 끝까지 그냥 딱 그냥 덮어버리네. 여기 건너가다 폭 빠지는 거 아니야? 와, 이 얼음이 갈라지는 구간이다. 얼음길이 서로 밀려가지고 맹꽁이 빠지나 안 빠지나 먼저 봐야지. 와. 오, 얼음판 갈라진 게, 와, 무섭다. 소리, 얼음 갈라지는 소리. 와. 이 해가 비치니까, 날이 따뜻해지니까 얼음들이 갈라지느라고 막 구구구 소리가 끝도 없이 들립니다. 끝도 없이. 이 얘네들이 햇빛 보고 따라가다 보니까 얘는 쓰러질래다가 어디 저기에 받쳐서 안 쓰러진 거야. 아, 저 위에 나무에 걸려가지고 걸려서. 그럼 얘가 구해준 거네? 저 밑에 나무가 저 단나무가 구해진 거야. 저렇게 붙어있다가 이제 열리지 되는 거야. 아, 나무를 얼마나 오랫동안 묶어놨으면 나무에 골이 다 폈네. 아, 이거 얼마나 아팠을 거야. 한 몇 년은 묶어놓은 것 같은데 이 정도면. 근데 줄이 썩어서 이제 끊어진 거야. 이 밧줄이 매여 있어가지고 나무가 이렇게 파였습니다. 와, 불쌍하다, 불쌍해. 이 밧줄을 너무 오래 묶어둬서 나무가 이 살이 못 찌고 골이 패였어요. 아, 이러면 안 되는데 나무가 참 고생 많았겠어요. 야, 카메라 없다고 생각하고 좀 자연스럽게 얘기해봐. 뭐 인터뷰하는 거 아니야. 아까 내가 딱 얘기할 때 찍었어야지. 그러니까 그 카메라 없는 것처럼 얘기를 해야지.